สวัสดีครับ พี่น้อง สวัสดี FC และแฟนคลับทั้งในและต่างประเทศเหมือนเดิมครับผม EP 10 ครับผม EP 10 สังขาครับ ลุยต่อเลยพี่น้อง ไปปู้น บ่าวสุวิทย์ควักมือไวๆแล้ว มีด ระวังมีดถืกหัวเจ้าของ ไปครับ ลุยกันต่อครับผม มา เก็บแล้วนะ นี่ แปลกแห่งมันพี่น้อง ใส่ แห่งมันอยู่ใกล้ๆกันเลยค่ะ อ้าวครับ ปันกัน ปาด เห็ดแดง เห็ดกอแดง พี่น้อง เมืองของสาวกนิกางามแฮง ปาดโถ่ ส่งเข้าประกวด ว้าว ว้าว นี่หาเนี่ย แตก ซ้ำเพิงแตกหั่งละ อุ้ยอุ้ยว้าย โอ้ย โอ้ย บ่ทันซ้ำ ตดกันไปลงนะตดกับบ่ย่าน โอ้ย มากัน ของฉัน โอ้ย คักเนาะ โอ้ย ละงึดเลย โอ้ย เอา เห็ดกอเขียวครับ มาเรื่อยๆแล้วพี่น้อง เอา สวยๆงามๆคือเก่าล่ะพี่น้อง อีกดอกหนึ่งพี่น้อง สามดอกเรียงกันเลย อุ้ย ดอกนี่เนี่ยอีพอ มันเป็นเห็ดไข่บ้านเฮานี่ หอมหวนๆเลยเด้นี่ นี่ ไข่สามไข่ สามหน่วย เอาเก็บครับบัดนี้ เอาภาพนิ่งแล้ว ละโงกขาว แล้ว จ้า ไข่ละโงกขาว พ่อไข่จ้า เห็ดเผิ่งครับพี่น้อง เผิ่งยังรุ่นกันก่อน โอ้ ขาลาย โอ้ พี่ดอกหนึ่ง นะ โอ้ ความจริงมันสามดอก สามดอกน้อย น้ำหลุม อันนี้สิออกลักษณะรสชาติ เขาว่าขม ขมครับ ติดขม โอ้ แต่บ่ทันเคยชิมเห็ดเผิ่งขาลายป่านนี้ นาแลครับพี่น้อง เขียว อ๋อ กอเขียวครับ นี่ มา อุ้ย หอยถากหลายเนาะ อุ้ย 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 กำลังสิบาน อุ้ย ละโงกเหลืองครับ ก็บอกเพิ่นสู่ เนาะ อ๋อ เขาได้มา สาวแป้งกนิกาเขาคือได้เป็นหมู่เป็นพวกคักแท้ เนาะ เอากัน มีขาลาย เห็ดเผิ่ง ขาลาย เอาเบิด เอ้ย เขาแป้ง อาจสิถ่ายดอกแหน่บ่ถ่าย ป่านี่กว้างใหญ่ไพศาลอีหลีค่ะพี่น้อง เห็ดหลากหลายชนิด เห็ดเผิ่ง เผิ่ง ขมดง เผิ่งขมพี่น้อง โอ้ย ห่า ปา ด อยู่นำอันนี้ ก่อน สิพาไปเบิ่งอันนี้พี่น้อง อันนี้เนาะ นี่ แนวสิพามาเบิ่งพี่น้อง บ่าววินนึกว่าแต่ก้องขี้พี่น้อง อื้อ สรุปแล้วมันคือ เห็ดเผิ่งเขา เห็ดเผิ่งใหญ่ เห็ดเผิ่ง ไอ้ทางนี้เขาเอิ้นเห็ดเผิ่งเทียนไข นะ จ้า เออ เออ จ้า นี่ อ๋อ เป็นคู่ นี่แหละสิเกิดเป็นคู่ คูณ เห็ดเผิ่งเทียนไข เอา เก็บ เก็บ เดี๋ยว เอา เดี๋ยว ก็ได้ครับ เอายัง มันถ่ายบ่ได้ดอก ถ่ายเทิง ๆ นะ โอ้ย มันบ่งาม ไหน เอา เก็บ เก็บเลย เดี๋ยวก่อน ขอกล่องหน่อยก่อน บ่แม่นเห็ด อีเห็ดแถด เห็ดหยังเด้ บ่แม่นเห็ดอันนั้นเด้ เดี๋ยว เห็ดเผิ่ง สิเบิ่งใต้ดอกมันนี่พี่น้อง นี่ เห็ดเผิ่งเทียนไขครับ ตามที่เพิ่นเอิ้นกันเด้นี่ นี่เบิ่งติล่ะ ดอก นี่ครับ เห็ดขาว นี่ นี่ เคย รสชาติคือ หวาน ไม่ขมนะครับ หวาน อิหยังนี่ โอ้ ไปแล้ว อุ๊ย ไปรองเท้า นี่ เคยได้ซีมแล้ว เพราะว่ากานิกาเขาหาไปขาย บางที่ใกล้ เออ โอ้ บัดใดแท้ เออ นี่ นี่คือเห็ดเผิ่งเทียนไขครับ แต่ ตามที่คนในพื้นที่เพิ่นเอิ้น โอเค ตามนั้น ดอกใหญ่พี่น้อง เทียนไขมันน่าจะเหลืองเลยเนาะ ดอกใหญ่ เดี๋ยวนี้มันขาว เทียนไขมีสีเหลืองทั้งสีขาว เออ แม่น อุ้ย สุดยอด หมานประทับใจเลย เห็ดเผิ่ง หอม หอมเนาะ หอมว่ะ นี่ทำเห็ดเผิ่งหวาน ละโงกอีกแล้วครับพี่น้อง ไข่ดาวเล็กๆ เออ ไข่ดาวก็ไม่เป็นไร ไข่ดาวก็อร่อยเหมือนเดิม นี่ครับ ใส่ซอสลงไปนั่นติ ใส่ผงชูรสบ่ ว่าผงชูรสห้อยเหรอเนาะ ขาดได้ติ ไอ้ผงนัวเอ้ย เก็บเลย เผิ่งหวาน เผิ่งหวานครับ อ๋อ อุ้ย ดอกสดๆ งามๆ เลย นี่แหละ ดอกงามๆ ก็เก็บไปแล้วแหละ โอ้ มันเห็ดละโงก หน้าแร่ครับผม แดดส่อง เห็ดกอเขียวพี่น้อง อันนี้แตกดาวกระจายเลย ดาวกระจายปานพิษผู้ชายเลย พุ่น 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 อีกดอกหนึ่ง เฮ้ย จับมา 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 ปั๊บ อีหยังอันนี้ อุ้ย เห็ดหน้าแร่ตัวนั้น เออ อีกดอกหนึ่งผมเห็นแวบๆ มาอยู่นี่พี่น้อง เอาได้ เอาได้ อันนี้สงสัยสิเป็นเห็ดกอแดง โอ้ย เห็ดหน้าแร่นี่ล่ะพี่น้อง นั่น กอเขียวครับ หวานครับพี่น้อง ของหวาน ฉ่ำไหมเนี่ย โอ้ย ได้บ่ อุ้ย มีด หน้าแร่ครับ อึ๊บ หวานนี่ขมเว้ย ขมดงมั้ง ขม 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 ลักษณะนี้ขมพี่น้อง ได้เบิด อ๋อ เอาเบิดละ เท่าไหร่ ไล่ให้ขม จักขม ขม ทั้งขมทั้งแหล่พี่น้อง ของหวานครับพี่น้อง หน้าแหล่เด้นี่ หน้าแหล่ ดอกนั้นคือสิบ่ได้ดอกเนาะ บ่ เมื่อยแล้ว อันนั้นโงก โงกบานครับ โงกดอกน้อย อันนั้นกะแหล่นั่น ใช่ นั่นดิ ลกขึ้นมา หน้าแหล่ หน้าแหล่ครับ ม่วนเนาะ เก็บเห็ดนี่ ม่วน ม่วน ม่วนจนเมื่อยพี่น้อง อันเที่ยงมาเป็นจั่งซี้แหละ กินข้าวแล้วก็เป็นอีกแนวใหม่พี่น้อง เป็นอันนี้ ยามมื้อเช้านี่ ดูย ดวกดี เดิดดี นี่ดี บัดพอกินข้าวเช้าแล้ว เขาเดียวก็ไม้เซาะตา เขาเดียวก็ไม้ควนตา อิ่มแน่ อืดแน่ มอยแน่ ไปแล้วเด้มานี่ แต่ก็หมานคือเก่าล่ะครับ นี่ แต่ก็ได้เริ่มสิได้เครื่องตาแล้ว ก็ถ้ามี EP 2 ต่อควบคู่กันไปนี่ก็สิเป็นแบบเก็บตกไปเรื่อยๆ ชิวๆ จั่งซี้นะพี่น้อง บ่ได้ซีเรียส เพราะว่าเฮาล้นกระตาตั้งแต่แรกแล้วจั่งซี้นะ อันนี้เฮาก็หาไปเติม แม่นบ่เฮ้ย ไปครับ ปูมันเขาเอาไปเบิดล่ะ เฮาละได้แต่ดอกใหญ่ ๆ เนาะ เฮาละได้ โอ้ยเนาะ ตะลิตุ เพิง เพิง ขม ขมดง มาแล้ว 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 อู้ อยู่ใกล้ๆ นี่ล่ะ น่ะ เพิงแล้วครับ กระตานี่ก็สิเต็มยากจักหน่อย เพราะว่าเพิ่นปุ้งพุ่นดอกหนึ่งเฮ้ย คืออันนี้ นี่คือโอ่ง แม่นครับ คือโอ่ง คือแอ่ง ขม เบิ่งที่ล่ะ เบิ่งของเขา เอ๊ะ โงก โงก โงกอีหลี เห็นบ่ว่าแล้ว เขาแซงเฮาทางโค้ง เออ เขาแซงเฮาโค้งสุดท้าย เออ เห็นบ่ ของเฮา ของเฮามานี่ เล่นมาเอาโอ่งมา เอาโอ่งนี่ โอ่งกับแอ่ง โอ่งกับแอ่ง เฮ้ย โงก โงก แม่น ฮิว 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 เฮ้ย เฮ้ย ฟ้าวมากวดตามึงข้างๆ ติล่ะ เฮ้ย เขาหุ้มแล้วเฮ้ย เขาหุ้มผมแล้วเฮ้ย สาม ไข่ โอ้ย ไข่ดาว ว่าแต่ขาวคือเขา ไข่เป็ด จัดเตรียมสถานที่ค่ะ โอ้ย สุดยอด สุดยอด จัดเตรียมสถานที่ค่ะ สีเหลือง สีเหลือง เอ้ย นี่ล่ะ ถ่าย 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 เอาสีสันอ้างหน้าพี่น้องก่อน ให้พี่น้องได้แย่ใจนำ ให้พี่น้องได้คิดอยากนำ ให้พี่น้องได้น้ำลายแตก บอกบ่ถืกกันล่ะพี่น้อง อ้าว นะ เอาออกมาวงหนึ่ง โอ้ย เอามัน เอา ได้ส่ำนี้ก็เอาล่ะพี่น้อง เออ แต่ว่าของกรรณิการ์นั่นสุดๆ อีหลี เนาะ ส่ำนี้ก็มีแฮงคิงแล้วล่ะพี่น้อง ได้เห็ดละโงกแดงมื้อนี้ เป็นหมู่ใหญ่ ประทับใจแล้ว ส่ำนี้ก็ประทับใจแฮงแล้ว เอา นี่แหละครับ คลิปนี้บ่ได้ซีเรียสเด้อพี่น้องเด้อ อาจสิบ่เต็มตาก็บ่เป็นหยังเนาะ บ่ว่ากันเนาะครับเนาะ แม่นอีหยัง แม่นอีหยัง แม่นน้ำก้นอันนี้ เห็ดละโงก เห็ดขม นะ อีหยัง เห็ดขม เห็ดขม อุ้ย อุ้ยเนาะ อุ้ย เห็ดขม อุ้ย อีหยังเฮ้ย นั่น อีหยัง อุ้ย ฮับเตะ อีหยัง โอ้ย โอ้ย เกิดกักอัน โอ้ย ฮับเตะ อุ้ย เอาคือเหลือปวดจะ อุ้ย บ่แม่นเห็ดละโงกผู้หล่นติ มันตัดขา โอ้ย แม่นอีหลี โอ้ย โอ้ย อุตส่าห์แล่นมาบักแฮง โอ้ย นั่นแหละ โอ้ย ขอโทษ ขอโทษ น่ะ บ่แตก บ่แตก บ่เสียหาย นะ เออ อุ้ย โดนแหละ เอาว่าแม่นเฮาเห็น ว่าแต่เขา ว่าแต่เขาบ่เห็น อันผู้เห็นก็แล่นหลู่ตำเห็ดเลยว่าหั่น ที่ไหนได้ เห็ดเขาหล่นออกจากกันกะต่า คนเห็ด เห็ดหล่น เอา หน้าแหล่ครับพี่น้อง โอ้ งามคือกันเด้นี่ งามคือกันเด้นี่ หน้าเขียวครับมานี่ โอ้โห คือแห้ง แห้งบ่เป็นหยัง ว่าแต่เห็ดดอกงาม เทียนไขอีกแล้วครับ เทียนไขอีกแล้ว เทียนไขอีกแล้วพี่น้อง เทียนไขอีกแล้ว หนึ่ง สอง สาม หนึ่ง สอง สาม เบ็บ คือบอกขึ้นมา โอ้ย อยู่น้ำหลุม อะไรวะ เอามา อุ้ย มดอีหยัง เฮ้ย มดคันตาน้อย มดคันตาน้อย ตอด ตอด ตอดปวด อันนี้ตอดปวด นะ ตอดปวด ตอดปวด มดคันตาน้อย ตอดปวด ลุกออกเลย ลุกออกก่อน ลุกออกก่อน เออ มันยังเห็นมันขาด นั่นแหละ เก็บได้ดอกนั่น เดี๋ยวผมเก็บดอกนี้ก็ได้ นี่ดอกนี้งาม มา เอ้ย นั่นแหละ เห็ด โอ้ย ก็เห็ดแล้วเนาะ ที่สี่ก็สิเอาบ่ เอา เอานะ บ่เอาก็บ่เอาซั่น เก็บเลยดอก นะ เก็บก่อนเลยนะ หน่อย โง่ขาวครับ โอ้ย ก็บ่มีดวง บ่มีดวง บ่มีโชค พ้อคือจั่งบ่าวสุวิทย์กับสาวกรรณิกาพี่น้อง อันนั้นของเขามากับเห็ดละโงกอีหลี อันนั้น ดวงเห็ดละโงก ครับ มาทุกมื้อ เขาก็ได้ทุกมื้อจั่งซี้นะ พวกผมบ่ได้คือเขาจั่งซี้นะ แต่ก็ได้เห็ดเต็มตาคือกันนั่นล่ะ ผมดง เบิ่งขา อุ้ย เงาตัวนี้ เขาตื่นเต้นนำอีกแหละ ป๊อด ขาอีพ่ออีแม่ โอ้ย บ่แม่นเสาหน้าเจ็ดแล้ว สิแม่นหยัง เออ ป๊าด มึงเนี่ย เห็ดสองดอกนี่ตั้งเสาเถียงได้เลยพี่น้อง ขาใหญ่แฮง แฮง แฮง ขมดง นี่นะ อยากได้แบบนี้ เนาะ ขมอีกดอกพี่น้อง มาเลยครับ โอ้ย เสียงหักขาแม่ดังปอดโลด ขากรอบดีดี เห็นสองดอก อีกดอกหนึ่งสิเป็นตาได้บ่บุ บ่ได้ตัวน่ะ นะ นี่นะ ว่าตัวนั้นดีเด่น ครับ ใส่อีกตัวหนึ่ง พี่ เออ สองที่ผู โอ้ย ไม่ได้ ไม่ได้ ใหม่เพิ่ม นะ เออ พี่ผมก็เห็นอยู่สองดอก แต่ว่าหาบ่ทันได้ดี เขี่ยปิวว่อนเลย นะ พี่อีกดอกหนึ่ง งามงาม งาม มุมจัดสถานที่ไว้แล้วพี่น้อง มุมจัดสถานที่ไว้แล้ว โอ้ย นี่แหละครับ ส่ำนี่แหละพอดี เอานี่ไว้เนี่ย เนี่ย อย่าโอ้ย บ่ห่างดอก เดี๋ยวใจเย็น เอือบ เอา เก็บ ถ่ายภาพนิ่งครับ แฝด ที่ระลึก เก็บไว้เบิ่งปีหน้า แม่ กอเขียวอีกดอกครับผม ใช่ มึงกันน่ะ มันหวานคือขม ลุ้นก่อนครับพี่น้อง ขมดง เออ ขม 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 ปะแปะสิจูปากกะตาคือกันล่ะพี่น้อง หวาน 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 พี่น้อง ของหวาน ของหวาน อุ้ย ใต้ดอกแม่ สีสันสดใส สดๆ เลย ว่าเห็ดหยังอ่ะ คล้ายๆ เห็ดเบื่อ เพราะว่าหลังมันแตกคือเห็ดเบื่อนี่ เบิ่งก่อน แต่ว่าผมสงสัยว่าเป็นเห็ดเผิ้ง โอ้ย เรียบร้อยครับ เอิ้นกันมาเลยพี่น้องอยู่ไส โทรหาด่วนเลย มื้อแลงอันได้กินดอกนี่ โอ้ย เอา หาอวยหารถล่ะพี่น้อง บ่ายล่ะ เมื่อยล่ะ ไอ้ส่ำใดเอาส่ำนั้นแหละ เพราะว่าอีพีถัดมานี่กะตามันปุ้ง แม่นครับ พี่มาดอกพี่ นะ เอา ไป เอาขึ้นมาเลย อวยหารถแล้วครับ อีพีนี้ก็เป็นชิวๆ แล้วครับ บ่าย แม่นครับ ถ้ามาแต่เช้าๆ ก็สิระทึกแน่ ก็สิแบบจั่งใดล่ะ ม่วนไป ลูกฮึดนะ มันบ่ทันได้เมื่อยนั่นนะ จังหวะนี้มันก็ลอย ลอยลงเรื่อยๆ นั่นนะ เผิ้งหวานมัน ดอกแรกของมื้อนี้ครับ เผิ้งหวานแบบนี้หลังดำ เผิ้งหวาน เผิ้งหวานหลังดำนี่ แม่นครับ เข้าดงครับ สอบถามมาแล้วแซ่บ ซ่บ แซ่บแฮง ราคาแพงพร้อม โอ้ อันนั้นแฮงแต่แซ่บ เทียนไขขาว นะ เอาดอกตูมก่อน ปูนดอกบานครับ กอเขียว สวัสดีครับ สวัสดีเอฟซีครับ ค่ะ เพิ่นมา มานำสาวเจยบอกพิกัดพะนะว่า อันนี้กระต่าสองครับนี่ กระต่าสองแล้ว แม่น กระต่าสอง หมานเนาะ นี่ครับเอฟซีครับ ไปไสกะพ้อแต่เอฟซี บางหันกะพ้อเอฟซี กินข้าวแล้วกะพ้อคือกัน ไปในไหน ไปทางในบ่ครับ แม่นค่ะ แม่น อวยล่ะ อวยล่ะ EP 10 อวยแล้วค่ะ ถอนทัพแล้วค่ะ เมื่อยสิได้พักผ่อนแหน่ หยุด หยัง ป๊า ด ยังวะ โถ่ นี่ เห็นจังซี่เด้อนี่ มาเบิ่ง มาเบิ่งนี่ เบิ่ง นี่ ปานเห็ดผึ้งตับเต่าเลย แต่ว่านี่เบิ่ง อยู่นิ่งๆ มือ เห็ดผึ้งหวาน เห็ดผึ้งแซ่บเด้นี่ นะ เออ แซ่บคือเห็ดผึ้งเทียนไขคือกัน หวาน ได้ดอกเดียวแม่นบ่ บ่ นี่ดิ นี่ ได้จักดอก หนึ่ง สอง สาม สี่ ห้า หมู่เดียวเด้เนาะ บ่ได้หาต่อ กะเจ้าเอิ้นข่อยลงมา ข่อยก็ลงมา ดำๆ จังซี่ เห็ดผึ้งแซ่บ แต่ว่ามันสิออกหม่องนี้ เห็ดผึ้งมีหลากหลายชนิดกันยังวะ แม่น โอ้ เห็ดผึ้งดำที่ว่าเขาเก็บกันน่ะสิออกหม่องนั้นแหละ ส่ำนี้แหละค่ะพี่น้อง สำหรับ EP 4 EP 10 อำเภอสังขะเนาะค่ะเนาะ ตำบลตาตุ่ม บ้านคะนา มันหมาน นี่ นี่ของสาวเจย แอคท่านี่ไหม เหมาะเลยว่ะ นี่นะ คือจ้า เอา นี่ของสาวเจย EP แรก EP 2 กระต่ากับกระต่าโอ่ง อันนี้ของกานิกาชาแนลเนาะค่ะเนาะ หมานหมาน สำหรับคลิปนี้ลาไปก่อนเด้อค่ะเด้อ อ่อนแอแล้ว บ่ายแล้ว ไปพักผ่อนแหน่ ขอบคุณทุกๆ กำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ พ้อกันใหม่คลิปหน้าเด้อค่ะเด้อ เจ้าสิหาเห็ด เจ้าสิหาหาวดอก สวัสดีค่ะ ไปแล้วครับพี่น้อง ขอบคุณทุกๆ กำลังใจ นอนพักผ่อน บ่ได้พ้อกันดอกพี่น้อง มื้อนี้กับพวกไอ้เจิด เห็นแต่รถ เห็นแต่รถพี่น้อง เอา จังใดก็ไหนๆ ก็ไหนๆ แล้ว บ่ได้เห็นหน้าเห็นลูกก็ยังดี เอา อีสานบ้านนาพาลุยครับ บ่าวฝนสาวเดือน อันนี้ผู้ใดนี่ อันนี้ข่อย เห็นกันทุก เอา อันนี้ไอ้เจิดครับ พี่เจิด พี่จิม ครัวอีสานบ้านทุ่ง แล้วก็ โอ้ แล้วก็สาวนิดครับ สาวนิด อีสาน มานำกัน พาลุย ลุยทุกหมาย มานำกันครับ นี่สองช่อง บ่าวล้านก็กลับแล้ว บ่ได้พ้อหน้ากันสุยๆ กันอยู่ครับ เอา ไปแล้วครับพี่น้อง สวัสดีครับ